సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌ది చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. సూపర్ వచ్చింది ఫ్రెండ్స్ వీడియో. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానెల్‌ని సబ్స్క్రైబ్ చేసుకోండి. సో ఈ వీడియో ఆల్రెడీ నేను ఒక వీడియో ముందే చేసిన. సో ఆ వీడియో కూడా సూపర్ ఉంది. ఒకసారి ఆ వీడియోని చూడండి. ఈ వీడియో కూడా చూడండి. ఎక్సలెంట్ వచ్చింది 2 వీడియోస్. అది కొంచెం డిఫరెంట్ ఉంటది. ఇది డిఫరెంట్ ఉంటది. సాంగ్ ఒక్కటే సాంగ్ మీద ఉంటది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. అండ్ కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేసుకోండి. ఓపెన్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా. సో మీకు నచ్చిన ఫోటోస్ ఏవైనా ఫోటోస్ కావచ్చు. సో నేను ఎగ్జాంపుల్‌గా ఈ ఫోటోస్ యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. ఇలాగే మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. కంటిన్యూగా 1 బై 1 చివరి వరకు ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్, ఫోర్త్ మొత్తం 4 ఫోటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ సెకండ్ ఫోటో ఉందిగా ఈ ఫోటోని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి 1, 2, 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో ఇది కంటిన్యూ ప్రాసెస్ ఉంటది. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఉంటది. ఇలాగే కంటిన్యూగా ప్రతి దాన్ని పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో 3 ఫోటోస్ వదిలేసేయండి. ఒక ఫోటో పేస్ట్ చేసుకోండి. 3 ఫోటోస్ వదిలేసేయండి. ఒక ఫోటో పేస్ట్ చేసుకోండి. సో కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని కంటిన్యూగా యాడ్ చేసుకోవాలి. సో 3 ఫోటోస్ వదిలేసేయండి. ఒక ఫోటో పేస్ట్ చేసుకోండి. 3 ఫోటోస్ వదిలేసేయండి. ఒక ఫోటో పేస్ట్ చేసుకోండి. సో మొత్తం కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. సో నేను స్కిప్ చేసి చూపిస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఒక్క ఫోటో మిస్ కాకుండా ఒక్కటే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో ఇక్కడ టైమింగ్ చెప్తా. టైమింగ్ వరకు యాడ్ చేసుకోవాలి. సో ఇక్కడ 25 సెకండ్, 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు కంటిన్యూగా యాడ్ చేసుకోండి. సో 25 సెకండ్, 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు దీనికి కూడా సేమ్ ఉంటది. సో ఇక్కడ 1 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా! చిన్న సైజ్ ఫోటో దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో సేమ్ 3 ఫోటోస్ వదిలేసేయండి. ఒక ఫోటో పేస్ట్. 3 ఫోటోస్ వదిలేసేయండి. ఒక ఫోటో పేస్ట్. ఇది కూడా సేమ్ ప్రాసెస్. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటది. ఇలా కంప్లీట్‌గా 1 బై 1 చివరి వరకు 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఇలా కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్ ఉంటది ఫ్రెండ్స్. ఇలా కంప్లీట్‌గా మొత్తం ఫోటోస్‌ని 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో చేంజింగ్ ఏముండదు. కంటిన్యూగా ఒకటే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళడం అంతే ఉంటది. ఈజీగా అయిపోతుంది వీడియో. సింపుల్‌గా చేసుకోండి. సో ప్రతి దానికి అదే ప్రాసెస్. సో లాస్ట్ ఇక్కడ 26 సెకండ్, 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు మూడవ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటది ఇప్పుడు గూడా. సో టైమింగ్ ఇక్కడ చెప్తా. టైమింగ్ చూసుకొని యాడ్ చేసుకోండి. సో ఇక్కడ 1 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి ఇక్కడ 1, 2, 3 ఫోటోస్ వదిలేసి పేస్ట్. సో ప్రతి ఫోటోకి 3 ఫోటోస్ వదిలేసేయాలి. పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. పేస్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్‌లో మొత్తం కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా ప్రతి ఫోటోని మిస్ కాకుండా కంటిన్యూగా
3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, ఇలా కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్ ఉంటది. మొత్తం ఫోటోస్‌ని ఇలాగే యాడ్ చేసుకోండి. లాస్ట్ 26 సెకండ్, 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో, ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు లాస్ట్ ఒకటి ఫోటో ఉందిగా, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. సో, ఈ ఫోటో కాపీ కాపీ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే బీట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు ఫస్ట్ ఫోటో నుంచి యాడ్ చేసుకోవాలి. సో, ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి ఇక్కడ 3 ఫోటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. ఇప్పుడు లాంగ్ ఫోటోస్ ఉంటాయిగా, ఆ లాంగ్ ఫోటోస్‌ని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. సో, ఇలా ఫోటో మీద టచ్ చేసుకొని పేస్ట్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో, లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలా కంప్లీట్‌గా 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో, ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. సో, ఇలా ప్రతి దానికి ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని చివరి వరకు యాడ్ చేసుకోవాలి. సో, కంప్లీట్ అయ్యే వరకు ఇదే ప్రాసెస్ ఉంటది. సో, ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో, మొత్తానికి ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో, ఇక్కడ ఈ లాస్ట్ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో, ఇక్కడ 25 సెకండ్, 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. 25 సెకండ్, 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో, చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.